안녕하세요 뜻가요 강사 이상수 네 이경자입니다 반갑습니다 한글자막 by 한효정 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 시작 한글자막 한글자막 by 한효정 한글자막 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 by 한효정 뜨겁게 사랑하고 쿨하게 이별하네 한글자막 by 한효정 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 다시 한번 사랑은 화끈하고 뜨겁게 홀타오르고 사랑은 냉정하고 차갑고 야속하지만 자 다시 사랑은 냉정하고 차갑고 야속하지만 정들면 떠나가는 사랑은 할 수 없어 정들면 떠나가는 사랑을 할 수 없어 한 번 더 정들면 떠나가는 사랑은 할 수 없어 자 마지막 사랑은 철새처럼 또다시 찾아오네 다시 한 번 더 사랑은 철새처럼 또다시 찾아오네 자 여기까지 1,2절 모두 마쳤어요 사랑은 철새처럼 또다시 찾아오네 사랑은 철새처럼 또다시 영원한 철새처럼 또다시 찾아오네 사랑이 좋아יות 바로 시목이기도 하고 바로 휠블디도 가고 풍경이 더 맘으로 상도로 가슴 아파요 늦은 게 사랑하고 불안하게 이별하네 사랑은 예쁘더라고 쉽이고 달콤하지만 사랑은 한 번 하고 늦은 게 불타오르고 사랑은 흔들하고 나는 그것 услов한 기관이 정기을 말하는 사랑은 흔들하고 사랑은 흔들라고 ?, وب은 저한테 한글자막 by 한효정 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 한글자막 by 한효정